โบราณเพิ่นว่าอย่าร่วมวงกับพวกมักจับผิด อย่าผูกมิตรกับพวกเว้าบ่ดี อย่าคลุกคลีกับพวกขี้อิจฉา อย่าคบหากับพวกแล้งน้ำใจ อย่าอยู่ใกล้พวกเห็นแก่โตเด้อพี่น้องเด้อ ในยามชีวิตย่ำแย่ก็อย่าตั๋วเจ้าของ ในยามได้ดีก็อย่าหลงระเริง ในยามโด่งดังก็อย่าหยิ่งยโส ในยามไร้หนทางก็อย่าสิ้นหวัง ในยามสมหวังก็อย่าตายใจ ชีวิตคนเฮามันมีทุกข์มีสุข มีดีมีร้ายปะปนกันไปครับ ยอมรับความจริง ปรับตัว อยู่กับมันอย่างมีสติ คนคบบ่ได้ก็คือคบบ่ได้ครับ บ่สมควรได้รับโอกาส คนที่หัวหมอเอาเปรียบสุดทาง ต่อหน้าเว้าอีกอย่าง ลับหลังเว้าอีกอย่าง คนประเภทเนี่ยถอยออกมาไกลๆ เลยครับ แล้วชีวิตเจ้าสิมีความสุข เลิกยอม เลิกเสียเปรียบ เลิกใจดี เลิกให้โอกาส ใจดีเกินไปก็ถูกเอาเปรียบ อ่อนแอเกินไปก็ถูกข่มเหง เชื่อคนง่ายเกินไปก็ถูกคดโกง ฮักไผหลายเกินไปก็ถูกทรยศหักหลัง จื่อไว้เด้อ โลกนี้มันบ่ได้ใจดีกับเฮาขนาดนั้นดอก เตรียมโตเตรียมใจอยู่กับความเป็นจริงให้ได้ ที่สำคัญก็คืออยู่ภายใต้คำว่าพอดี คนที่ม่วนที่สุดอาจสิอยากตายที่สุด คนที่หัวขวัญเสียงดังที่สุด อาจสิเศร้าที่สุด คนที่สู้ที่สุด อาจสิท้อแท้ที่สุด คนที่สุขที่สุด อาจสิเจ็บปวดที่สุด อย่าตัดสินคนจากเปลือกนอก เพราะความทุกข์บ่จำเป็นต้องแสดงออก อิ่มมานำไผ อดมานำไผ ลำบากมานำไผ ผ่านอิหยังมานำไผ สุขมานำไผ ทุกข์มานำไผ อย่าลืมคนที่เขาซ่อยเฮาผ่านมันมาได้ อย่าเห็นคนอื่นสำคัญกว่าคนที่เคยร่วมทุกข์ร่วมสุขมานำกันเด้อพี่น้องเด้อ เกิดเป็นคนทั้งเทื่ออย่าเนรคุณคนที่เขาเคยซ่อยเหลือเฮา ให้จื่อจำมื้อที่เฮาตกทุกข์ได้ยาก ให้จื่อจำมื้อที่เขายื่นมือเข้ามาซ่อย ต่อให้บางเทื่อเฮาบ่สามารถตอบแทนบุญคุณเขาได้ ก็อย่าไปแว้งกัดเขา มันเบิดยุคด่ากันแล้ว บ่มักไผก็แค่อย่าไปยุ่ง บ่ถูกใจก็แค่ปล่อยผ่าน คนใดบ่จริงใจก็อย่าไปคบ อย่าไปเสียเวลากับการด่าแล้วก็โต้เถียงกัน หาเฮ็ดการเฮ็ดงานพุ้น แนวมันสิบ่อดตาย เขาบ่พอใจเฮา นั่นเป็นเรื่องของเขา บ่แม่นเรื่องของเฮา เขาอิจฉาเฮา นั่นเป็นทุกข์ของเขา บ่แม่นทุกข์ของเฮา จื่อไว้เด้อ เฮาใหญ่ย้อนคำเขา เฮาบ่ได้ใหญ่ย้อนคำคน เฮาบ่ได้เกิดมาเพื่อเฮ็ดให้ถูกใจคนทั้งโลกเด้ ไผสิว่าจั่งใดก็ซ่างเขาเถาะ ดีในแบบของเฮาก็พอแล้ว ชีวิตคนเฮาบ่ได้สำคัญกับซุคนดอก สำคัญแค่กับไผบางคนที่เขาดีกับเฮา เก็บรักษาคนที่ดีกับเฮาเอาไว้ ที่เหลือปล่อยเขาไป ซ่างหัวเขาเถาะ อย่าเป็นคนดีที่บ่มีคนเกรงใจ เป็นคนดีเกินไป บ่มีไผเห็นค่าก็ไร้ค่า บ่มีคนคบก็ซ่างหัวเขาเถาะ ก่อนสิฮักคนอื่น ฮักตัวเจ้าของก่อน อิหยังสำคัญเฮ็ดก่อน อิหยังเป็นขยะวางถิ่ม คิดทีละเรื่อง เฮ็ดทีละอย่าง ก้าวทีละก้าว กินข้าวทีละคำ อย่าแบกถ้าบ่ไหว อย่าใส่ใจถ้าไร้สาระ อย่าเสียเวลากับความจอมปลอม อยู่กับสิ่งที่มีให้ได้หลายกว่าสิ่งที่ฝัน ฝันบ่มีค่าถ้าเกิดบ่เฮ็ด อย่าสนใจคำคน ถ้าเกิดเฮาดีพอ บ่ต้องเอิ้นให้คนมาเบิ่ง ถ้ามื้อใดเฮาสำเร็จ เขาสิมาถามเฮาเอง อย่าเป็นคนดีจนบ่มีคนเกรงใจ เป็นคนดีเกินไป บ่มีผู้ใดเห็นค่าก็ไร้ค่า หัดเห็นแก่โต หัดปกป้องเจ้าของจากพวกใจสกปรก ดีให้ถูกที่ ดีให้ถูกคน ดีให้ถูกเวลา ดีมาดีกลับ ร้ายมาร้ายกลับ เฮาบ่โกง อย่าเป็นคนใจดีจนเป็นช่องทางหากินของพวกจอมปลอม เขาบ่เป็นคือเจ้าบ่แม่นว่าเขาบ่ดี เขาบ่คิดคือเจ้าบ่แม่นว่าเขาโง่ เขาบ่เฮ็ดคือเจ้าบ่แม่นว่าเขาผิด เขาบ่ย่างนำเจ้าบ่แม่นเขาหลงทาง เขาบ่เชื่อเจ้าบ่แม่นว่าเขาดื้อ เขาบ่มีส่ำเจ้าบ่แม่นว่าเขาด้อยกว่า อย่าเอาบรรทัดฐานของเฮาไปตัดสินคนอื่น เพราะบางสิ่งที่เฮาคิดอาจอยู่คนละจุดกับที่เขายืน สิใจดีกับผู้ใดเฮาต้องสบายใจ อย่าใจดีเกินไปจนถูกล้ำเส้น อย่าเฮ็ดโตอ่อนแอจนถูกมองว่าโง่ขี้ขลาด คบได้ก็คบ ถ้าคบแล้วเสีย ก็แยกย้ายกันก็ส่ำนั้นตั๊ว จื่อไว้เด้อ สิซื้อใจคนเห็นแก่ได้ ด้วยการให้ มีส่ำใดก็บ่พอ คน 100 คนรู้สึกกับเจ้าบ่คือกันดอก บางคนก็ฮักเจ้า บางคนก็ขี้เดียดเจ้า บางคนก็ซื่อๆ กับเจ้า จื่อไว้เด้อ เฮาบ่ได้เกิดมาเพื่อแคร์คนทั้งโลกดอก ใช้ชีวิตให้มีความสุขก็พอแล้ว อย่าพยายามเอาบาดแผลให้ผู้ใดเบิ่ง เพราะเฮาบ่ฮู้ว่าเขาสิทายา หรือทาเกลือ เงินตกใส่เหล็ก เหล็กกะบิ่น ตกใส่หิน หินกะลอย ตกใส่คน คนกะบ้า ตกใส่หญ้า หญ้ากะตาย ตกใส่ทราย ทรายกะซุด ตกใส่มนุษย์กะขาดคุณธรรม น้ำไหลเปลี่ยนใจปลา กาลเวลาเปลี่ยนใจคน ความลำบากสอนให้อดทน ความยากจนสอนให้เห็นความจริงใจ เว้าฮอดน้ำใจ พอให้ดุๆ ก็กลายเป็นหน้าที่ พอมื้อใดบ่มีก็กลายเป็นคนบ่ดีเสยว่า อยู่กับเจ้าของให้คิดบวก อยู่กับพวกพ้องให้เมตตา อยู่กับปัญหาให้ฟ้าวแก้ อยู่กับพ่อแม่ให้กตัญญู อยู่กับผู้ฮู้ให้ถ่อมตน อยู่กับคนให้เฮ็ดดี อยู่เทิงโลกนี้ให้ปล่อยวาง ถืกใจก็อวยปานเทพ ขัดใจก็เหยียบปานหมา พอใจก็สรรเสริญปานพระเจ้า บ่พอใจก็จิกด่าปานบ่แม่นคน มักก็เชียร์คักเชียร์แน่ บ่มักก็นินทาลับหลัง จื่อไว้เด้อ โลกความจริงมันมีสองด้าน อย่าหลงคำคน มันเปลี่ยนไวปานสภาพอากาศ ที่เงินซื้อบ่ได้ก็คือชีวิต ที่แนมบ่เห็นก็คือใจคน ที่ต้องอดทนก็คือใจเจ้าของ ที่ต้องพกไว้ก็คือสติ ที่บ่ควรไปยึดติดก็คือปัญหา ที่ควรเอาไปนำก็คือปัญญา อันนี้เว้าความจริง บางคนฮู้จักได้แต่คบบ่ได้ บางคนเว้านำได้แต่ปรึกษาบ่ได้ บางคนเว้าเอาม่วนได้ แต่ว่าเอาสาระบ่ได้ บางคนไปเที่ยวนำได้ แต่ว่าพึ่งพาบ่ได้ บางคนเป็นหมู่กินได้ แต่เป็นหมู่ตายบ่ได้ ยามใจฮ้ายบ่ต้องเว้าอิหยัง ยามทุกข์ใจอย่าเฮ็ดแบบบ่คิด ยามผิดอย่าแก้โต ยามย้านอย่าหนี ยามอารมณ์ดีอย่าสัญญา ยามมีปัญหาอย่าจมปลัก ว่ายน้ำบ่เป็นเปลี่ยนสระกะซ่อยบ่ได้ ฮักบ่เป็นเปลี่ยนแฟนกะดูแลบ่ได้ เรียนรู้บ่เป็นเปลี่ยนครูกะแก้บ่ได้ เฮ็ดงานบ่เป็นเปลี่ยนหม่องเฮ็ดงานกะก้าวหน้าบ่ได้ จื่อไว้เด้อ ทุกสิ่งทุกอย่างเฮาเป็นต้นเหตุ บ่ต้องไปแก้อิหยัง แก้ที่เจ้าของก่อน คนเห็นแก่โตบ่มีทางสำนึกสิ่งที่เจ้าของนี่เฮ็ดกับคนอื่น แต่สิจำได้แค่เรื่องที่คนอื่นนี่เฮ็ดกับเจ้าของ จื่อไว้เด้อ สิเฮ็ดอิหยังกับผู้ใด เอาใจเขามาใส่ใจเฮา แล้วสิรู้ความรู้สึกเจ้าของ เขาก็รู้สึกคือกัน โลกนี้มีสองอย่างคือถืกใจกับบ่ถืกใจ ถ้าถืกใจเขาสิอยู่กับเฮา ถ้าบ่ถืกใจเขาสิหนีจากไป จื่อไว้เด้อ เฮาเฮ็ดถืกใจคนซุคนบ่ได้ดอก และก็บ่จำเป็นต้องพยายาม เพราะนั่นคือความพยายามที่เป็นไปบ่ได้ อย่าเฮ็ดโตเป็นผ้าพันแผลให้กับไผ เพราะถ้ามื้อใดเขาหาย เขาสิแกะผ้าถิ่ม คนเฮาเกิดมาอย่าไปยากเรื่องคนอื่น ดีกะโตเขา ชั่วกะโตเขา ว่าแต่โตเฮาเอาให้มันดี เว้าง่ายๆ ก็คืออย่าไปยุ่งเรื่องคนอื่น สิได้บ่ทุกข์ใจ เงินมันเป็นกระดาษที่คมหลาย ตัดฮอดพ่อฮอดแม่ ตัดพี่ตัดน้อง ตัดญาติสนิทมิตรสหาย ตัดหมู่ตัดพวก ตัดฮอดคนฮักที่อยู่เคียงข้างกัน เงินเป็นแค่กระดาษก็แม่นอยู่ แต่มันก็เปลี่ยนคนเลวให้กลายเป็นคนดี เปลี่ยนคนรวยให้กลายเป็นคนถืก เปลี่ยนคนถืกให้กลายเป็นคนผิด เปลี่ยนคนผิดให้กลายเป็นคนถืก เงินบ่มีหัวใจ แต่คนที่ใช้มันเนี่ยมีหัวใจ ใช้ให้ดีมันก็ดี ใช้ให้ชั่วมันก็ชั่ว ปลงให้เป็น เย็นให้ได้ ใจก็สุข เย็นที่เฮาเขาก็สุข ทุกข์ก็หาย ปลงให้ไว ใจสงบ เรื่องก็คลาย ปลงให้ได้ ปล่อยให้ไว ใจก็เย็น อยู่กับคนใจกว้าง เจ้าสิมีสังคมที่กว้างขึ้น อยู่กับคนใจบุญ เจ้าสิมีจิตใจเมตตา อยู่กับคนกล้าหาญ เจ้าสิแข็งแกร่ง อยู่กับคนมองโลกในแง่ดี เจ้าสิมีความสุขหลายขึ้น มันบ่สำคัญดอกว่าเจ้าเป็นไผ มันสำคัญอยู่ที่ว่าเฮาอยู่กับผู้ใด คนที่เขาบ่ฮักเจ้า เขาบ่คิดสิสนใจดอกว่าเจ้าสิเมื่อยสิท้อปานใด เพราะเขาแนมหาแต่ผลประโยชน์ที่สิได้จากเจ้า แต่คนที่ฮักเจ้า เขาสิแคร์ทุกสิ่งทุกอย่างในโตเจ้า แม้ว่าเจ้าสิทุกข์ท้อปาน